మాయదారి జలుబండి బాబు, వస్తే ఒక పట్టాన్ని వదిలిపెట్టదు. అందులోనూ మన పిల్లలకి వస్తే తల్లులు చూస్తూ ఊరుకుంటారా? అందుకే ఈ ఆయుర్వేదిక్ చిట్కా. ఇది వాడడం స్టార్ట్ చేశాక మా వాడికి సిరప్లు పోయడం మానేశానండి. బాగా పనిచేస్తుంది. మీరు కూడా ట్రై చేయండి. దీనికోసం కొన్ని కరక్కాయలు తీసుకొని లోపల ఇత్తనాలు తీసేసి పై బెరడు వరకు పౌడర్ చేసుకొని జల్లించుకోండి. ఇలా మెత్తటి పొడి వచ్చిద్దండి. తర్వాత సొంటిని తీసుకొని దాన్ని కూడా మిక్సీ పట్టి జల్లించుకోండి. ఇది కూడా మెత్తటి పౌడర్ వస్తుంది. ఇప్పుడు ఒక స్పూన్ కరక్కాయ పొడి, ఒక స్పూన్ సొంటి పొడి, ఒక స్పూన్ బెల్లం, 3 కూడా సమానంగా తీసుకొని బాగా నూరుకోండి. ఇది ఒక ముద్దలాగా వస్తుంది. దీన్ని పొద్దున ఒక 5 గ్రాములు, సాయంత్రం ఒక 5 గ్రాములు చొప్పున పిల్లలకి రోజు తినిపించండి. అంతేనండి, జలుబు, దగ్గు, నెమ్ము, ఆస్తమా, కఫం మొత్తం పారిపోతాయి. పిల్లలకే కాదండో, ఈ పెద్దవాళ్ళకి కూడా బాగా పనిచేస్తుంది.